피부 안 좋다는 언니아들은 꼭 봐야 한대. 언니아들 이런 경험 있지? 진짜 불편하다, 그죠? 그런 언니아들을 위해서 내가 하나 추천해줄게. 짜잔! 미쳤다, 이거 진짜 요물이다. 아니 언니아들 안 사고 뭐하냐고. 머리카락 달라붙기는 개뿔, 시원하니 좋다. 각도 조절은 물론이고 저소음이라 조용하기까지 한다. 풍량은 또 단계별로 있는 건 모르는 사람 없제? 피부 온도를 낮춰줘갖고 화장 지속력도 장난 아니대. 내 봐라. 디자인도 예쁜데다가 슬림하고 무게도 가볍다. 이리저리 움직여도 상관없더라. 비밀인데 언니아들 3단계 발효 억수로 세거든. 급할 때 화장하면서 머리 말리기도 가능이디. 그리고 화장품 데스크 테리어로도 그만이다. 말해 뭐해. 사고 싶으면 코드9으로 온나이.